Lesson 14강입니다. 자, 이거는 끝소리의 차이인데요. 먼저 모음 처리를 어떻게 하시냐면요. 타오를 먼저 하세요. 타오 한 상태에서 여기 목구멍 여는 dark L이 나오죠. 타오. 그런데 아무도 타오 이렇게 힘들게 하지는 않아요. 더 압축이 되어서 타오. 오를 조금 더 간다고 생각하시면 돼요. 타오 해주시고요. 두 번째 단어는 발음이 있어야 되죠. 그래서 tower, tower. 이 W가 모음의 끝소리이기도 하면서 자음으로 또 시작하기도 해요. 그래서 tower 이렇게 해주시면 되겠습니다. tower 이라고 생각해도 되고 tower 이라고 생각을 해도 별로 문제는 없을 것 같아요. 둘 다 괜찮아요. tower, alright? tower. Alright, let's go to lesson 24. 자, 24강 비교. custom. 둘 다 소리죠. custom. 그리고 된 소리도 지켜주세요. custom. 그런 다음에 costume. 이 돼요. costume. 소리가 정말 중요하고요. 앞에는 costume 하는 사람도 있어요. costume, they're both okay. Alright? 근데 중요한 건 요거가 쭉 빼주셔야 돼요. costume. Okay? 다시 한번. custom, costume. Alright, that was lesson 24.